నా కొడుకుకి డబ్బుల విలువ తెలిసేలా చేయాలి. ఎలాగబ్బా? ఆ, ఐడియా! చూడు శేఖర్, రేపటి నుంచి నువ్వు రాత్రిపూట భోజనం తినాలంటే పగలంతా కష్టపడి ₹1 సంపాదిస్తేనే నువ్వు రాత్రిపూట భోజనం తింటావు. ఏంటిది? నాన్న ఎప్పుడు ఇలా మాట్లాడలేదు, ఈరోజు ఏంటి సడన్గా? ఏమో. సరే నాన్న, మీరు చెప్పినట్టే చేస్తాను. ఏంటి శేఖర్, రాత్రి చెప్పినట్టు కష్టపడి పనికి వెళ్ళి డబ్బు సంపాదించావా? భోజనం తినాలి కదా ఇప్పుడు. అవును డాడీ, ₹1 సంపాదించుకొచ్చాను. వీడు కష్టపడి పనికి వెళ్ళి డబ్బులు సంపాదించాడా? నేను నమ్మలేను. బహుశా వాళ్ళ అమ్మ ఇచ్చి ఉంటుంది. ఇలా అయితే కుదరదు. వాళ్ళ అమ్మని 10 రోజులు వాళ్ళ పుట్టింటికి పంపిస్తాను. ఓకే, వెరీ గుడ్. నువ్వు కష్టపడి సంపాదించిన ₹1 మన ఇంటి పక్కన ఉన్న చెరువులో వేసేసిరా. అలాగే డాడీ. మీరు చెప్పినట్టుగానే ₹1 కాయిన్ చెరువులో పారేసి వచ్చాను డాడీ. ఓకే, ఇక భోంచేసి పడుకో. మళ్ళీ రేపు చూద్దాం. డాడీ రేపు మళ్ళీ డబ్బులు సంపాదించుదామని చెప్పాడు. అమ్మ కూడా ఇంట్లో లేదు, ఇంకెవరినబ్బా అడిగేది? ఐడియా! తాతయ్య ఉన్నాడు కదా, తాతయ్యని అడుగుదాం. ఏంటి శేఖర్, ఈరోజు కూడా సంపాదించుకొచ్చావా ₹1? అవును డాడీ, ₹1 సంపాదించుకొచ్చాను. అవునా? మళ్ళీ ఈరోజు సంపాదించుకొచ్చాడా? వాళ్ళ అమ్మ ఇంట్లో లేదు అంటే ఉన్నది ఒక్కడే, వాళ్ళ తాతయ్య. ఆయన్ని కూడా వాళ్ళ ఫ్రెండ్స్ ఇంటికి ఒక 10 రోజులు పంపించేస్తాను. ఓకే, నువ్వు మళ్ళీ ఆ ₹1 నిన్నలాగే ఆ చెరువులో పారేసి వచ్చి భోజనం చేసేయి. అలాగే డాడీ. అయ్యో, తాతయ్య కూడా ఇంకా ఈరోజు ఇంట్లో లేడే. ఇంకా తెల్లవారితే ఏం పనికి వెళ్ళేది, ఎలా డబ్బు సంపాదించేది, ఎవరినంప అడిగేది? అన్న, అక్కడ ఉన్న బాక్సులు మీకు ఎక్కడ చేర్చాలో చెప్పండి. నాకు ₹1 ఇస్తే చాలు, నేను చేరుస్తాను. ఓ అలాగా, సరే. ఇక్కడ నుంచి ఒక 2 కిలోమీటర్స్ నడవాలి బాక్సులో. అక్కడ చేరిస్తే నీకు ₹2 ఇస్తాను. ఓ థ్యాంక్ యూ అన్నయ్య, నేను ఇప్పుడే చేరుస్తాను. నాన్న, నేను ఈరోజు ₹2 సంపాదించుకొచ్చాను. ఇదిగో చూడండి, ఇక నేను భోజనం తింటాను. ఒక్క నిమిషం శేఖర్, నువ్వు ఎప్పటిలాగానే మన ఇంటి పక్కన ఉన్న చెరువులో ఆ ₹2 వేసేసిరా. నాన్న, ఏం మాట్లాడుతున్నారు మీరు? నేను ఎంతో కష్టపడి 2 బాక్సులు 2 కిలోమీటర్లు మోసి నా చెమట చూడండి, నా కష్టం చూడండి, నా చేతులు కాయలు కాశాయి. ఏంటి నాన్న మీరు ఆ ₹2 తీసుకువెళ్ళి పారేయమంటున్నారు చెరువులోకి? యస్, ఇప్పుడు అర్థమైందా నాన్న కష్టం విలువ? నీకు కష్టం విలువ తెలియాలనే ఇదంతా చేశాను. నువ్వు కష్టపడి డబ్బులు సంపాదించుకొచ్చావు కాబట్టి నువ్వు ఆ డబ్బులు పారేయలేకుండా ఉన్నావు. అదే మీ అమ్మ ఇచ్చిన డబ్బులు, మీ తాత ఇచ్చిన డబ్బులు పారేశావు, ఏమి ఆలోచించకుండా. చూసావా? ఇదే నాన్న కష్టం విలువ అంటే. ఇక నుంచన్నా జాగ్రత్త పడు. డబ్బులు ఎక్కువ వృధా చేయకుండా, వేస్ట్ చేయకుండా ఖర్చు పెట్టుకో.